สวัสดีครับ คุณพ่อแดง สวัสดีครับ สวัสดีครับ ผม ครับผมเนาะ ฝันดีติบ่ครับ คุณพ่อแดง ครับผม ฝันแนวใด เว้าสู่เอฟซีฟังหน่อยครับ ผมมาจุดธูปจุดเทียนอยู่นี่ ห้างพระนะครับ วันพระเนาะครับเนาะ ครับผม เทวดาเพิ่นก็ลอยลงมาหาผม ห้วย คือสร้างว่าแท้บาดนี่ครับ มันเป็นผู้ชายเด้ครับบาด เทวดาผู้ชาย ครับ เพิ่นใส่ชุดแนวใด เป็นแบบใดครับ เทวดา ชุดขาวครับ ใส่ชุดขาว ครับ ก็คือคนเฮานี่บ่ครับ ครับผม ครับ ใส่ชุดขาวเบิดชุดมาเลย ครับผม ทั้งตัวเลย ครับผม ครับ จั่งใดต่อครับบาดนี้พ่อแดง เพิ่นมาว่า จั่งใดว่าซั่น พ่อออกคืออันทุกข์ยากแท้ ไปหาแต่กะปูว่าซั่น ไปขุดกะปูเนาะ จนได้รถชนว่าซั่น ครับผม โอ้ย จั่งใดเด้อครับ มันทุกข์มันยาก ผมก็เลยว่าจั่งซี้ ครับผม เพิ่นว่า โอ้ย จักสิให้เฮ็ดจั่งใดว่าซั่น ครับ สิซอยอยู่ว่าซั่น ครับ บาดนี้เอาเจ๋งๆ เด้อเพิ่นว่า ครับผม เพิ่นก็บอกผมจั่งซี้เนาะ ครับ เจ๋งๆ แบบใดครับ ครับ คุณเทวดาว่าซั่น ครับผม โอ้ เดี๋ยวสิเฮ็ดให้เพิ่นว่า ครับผม เพิ่นก็เลยลุกผมขึ้นนั่งเบิ่งบาดนี้ ครับ เอาเลยว่าซั่น ฟังเอาดีๆ ว่าซั่น ครับ จักหน่อยก็สิได้ขึ้นเมือ ครับ เอา 462 เด้อ 462 ครับผม เพิ่นบอกแนวนี้เลย ครับผม ครับ บอกเลขสามตัวสองตัวล่ะครับ มีบ่ครับ อัน 62 ครับ โอ้ ตัวเดียวกันตัดเล่นเนาะ ครับ ครับ 462 ครับเอฟซี ฝันมื้อใดครับนี่ มื้อคืนวันพระครับ โอ้ มื้อคืนนี่เนาะ ครับ ครับผม ฝันคืนวันพระครับเอฟซี พ่อแดงนี่เพิ่นก็ไปขุดกะปูมาขายเนาะ พ่อแดงเนาะ ครับผม ส่งลูกส่งหลานไปโรงเรียนครับ นี่แหละครับ อีสานบ้านนาเฮาครับ หาอยู่หากินง่ายๆ ครับ เทวดาสงสัยเพิ่นนำมาแต่ทุ่งนาพี้เด้ครับ สิแม่นบ่จักครับ เทวดาอยู่บ้านหรือทุ่งนากาว่าคิดว่า ทุ่งนาครับ เพราะว่าเพิ่นฮู้ความเคลื่อนไหวไปขุดกะปูเนาะครับ ครับผม ครับ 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 จั่งใดอีกครับบาดนี้ เพิ่นก็บอกส่ำนี่ล่ะครับ ครับ เพิ่นก็เมือก่อน หายแวบเลย ครับ ครับผมเนาะ เป็นเลขสามตัวสิให้รวยครับเอฟซี ครับ เอา ขอให้มีโชคชัยกับพ่อแดง ฝันแม่นครับเอฟซีเนาะ งวดวันที่ 17 มกราคม พ.ศ. 2567 ครับเอฟซี ครับผม ขอบคุณครับ พ่อแดง ขอบคุณครับ มีหยังอีกบ่ครับ พ่อแดง บ่มีหยังครับ ครับ ขอบคุณหลายๆ ครับ พ่อแดงครับ ขอบคุณครับ สวัสดีครับ ครับผม ครับผมเนาะ เดี๋ยวบ่าวแอมเราทงกับทีมงานนี่สิจดตัวเลขไว้แคปหน้าจอครับ แต่ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้บ่าวแอมเราทงนำเด้อครับ ไปรับชมเบิ่งตัวเลขกันครับ ครับผม ท่านผู้ชมเนาะ ตัวเลขสามตัวเด็ดๆ ครับ ของพ่อแดง ฝันคืนวันพระครับ เทวดาผู้ชายลงมาหาครับ ท่านผู้ชมเนาะ เหาะลงมาเลยครับเอฟซี มาบอกเลขสามตัวจ๊ะๆ ครับ 462 462 กะตัดเล่นครับ 6226 4664 ก็ได้ครับเอฟซีเนาะ แต่อย่าลืมครับ เลข 6 นี่ให้หมุนลงเลขเป็นเลข 9 นำก็ได้ครับ 492 ก็ได้ครับ หรือว่าสิใส่ตรงๆ ก็คือ 462 ครับเอฟซี งวดวันที่ 17 มกราคม พ.ศ. 2567 ครับ สำหรับคลิปนี้บ่าวแอมเราทงกะสิลาท่านผู้ชมไปก่อนครับ เจอกันใหม่คลิปหน้าครับเอฟซี สวัสดีครับ เฮงๆ รวยๆ ครับ แต่อย่าหันเพิ่งไปไสครับ อย่าหันเพิ่งไปไส บ่าวแอมเราทงนี่มีของดีมาฝากเอฟซีครับ ไปรับชมเบิ่งของดีกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียวเราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ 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 ครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่รอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่หลวงตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ยเราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ